హాయ్ అందరికీ నమస్తే. వెల్కమ్ టు అవర్ ఛానల్ ఫ్రెండ్స్. ఈరోజు మన ఛానల్కి ఒక న్యూ హాలెండ్ ట్రాక్టర్ని అయితే అమ్మడానికి తీసుకోవడం జరిగింది. ఈ ట్రాక్టర్ గురించి పూర్తిగా తెలుసుకునే ముందు మీ యొక్క ట్రాక్టర్ కానీ ట్రాలీ కానీ అలాగే ఇతర వెహికల్స్ ఏవైనా సేల్ చేయాలి అనుకుంటున్నారా? అయితే ఈ వీడియోలో కనిపిస్తున్న ఆల్ మల్టీ వీడియో ఛానల్ వాట్సాప్ నంబర్ 9676884553 నెంబర్కి ఫొటోస్ కానీ వీడియోస్ కానీ పంపండి ఫ్రెండ్స్. అలాగే ఇంతవరకు మన ఛానల్ని ఎవరైనా సబ్స్క్రైబ్ చేసుకోవాలంటే వెంటనే సబ్స్క్రైబ్ చేసుకోండి. ఈ వీడియోని ఎక్కడ కూడా స్కిప్ చేయొద్దు. అలా చేస్తే మీకు పూర్తిగా అయితే తెలియవు. ఓకే ఫ్రెండ్స్, ఇక మనం టాపిక్లోకి వెళ్దాం. ఫ్రెండ్స్, ఇక్కడ కనిపిస్తున్న ఈ ట్రాక్టర్ న్యూ హాలెండ్ ట్రాక్టర్ ఫ్రెండ్స్. ఈ ట్రాక్టర్ మోడల్ చూసుకున్నట్టయితే 2020 సంవత్సరంలో అయితే మనకు రావడం జరిగింది. అలాగే ఈ ట్రాక్టర్ యొక్క హెచ్పి చూసుకున్నట్టయితే 50 హెచ్పితో అయితే రావడం జరిగింది. ఇంకా ఈ ట్రాక్టర్ అయితే ఎక్కువ అయితే నడవలేదని ఓనర్ అయితే చెప్పాడు ఫ్రెండ్స్. ఓన్లీ 1500 గంటలు మాత్రమే నడిచిందని ఓనర్ చెప్పాడు. అలాగే ఈ ట్రాక్టర్ యొక్క ఇంజన్ విషయానికి వస్తే చాలా బాగుందని అయితే ఓనర్ చెప్పాడు. ఎక్కువ అయితే వర్క్ అయితే చేయలేదని ఓనర్ చెప్పడం జరిగింది. ఇంకా ఈ ట్రాక్టర్ ఎవరికైనా కావాలనుకుంటే కొనుక్కోవచ్చు. ఈ ట్రాక్టర్ చాలా నీట్గా ఉంది, ఎక్కడ ఏ డ్యామేజెస్ అయితే లేవు. ఇంకా ఈ ట్రాక్టర్ యొక్క స్టీరింగ్ చూసుకున్నట్టయితే పవర్ స్టీరింగ్తో అయితే రావడం జరిగింది. చూడండి ఫ్రెండ్స్, ఎంత నీట్గా ఉందో కనిపిస్తూనే ఉంది మనకి. ఈ ట్రాక్టర్ యొక్క అడ్రస్ చూసుకున్నట్టయితే కామారెడ్డి డిస్టిక్, గోపాల్పేట్ మండల్, మాల్తుమేద విలేజ్లో అయితే అమ్మడానికి అయితే సిద్ధంగా ఉంది. ఎవరికైనా కావాలంటే అక్కడికి వెళ్ళి చూసుకోవచ్చు. ఇంకా ఈ ట్రాక్టర్ యొక్క పూర్తి వాళ్ళు తెలుసుకోవాలనుకుంటే ఈ వీడియో కింద అలాగే డిస్క్రిప్షన్లోనూ ఓనర్ నెంబర్ ఇస్తాను. ఆ నెంబర్కి కాల్ చేసి పూర్తిగా అయితే కనుక్కోండి ఫ్రెండ్స్. ఇంకా ఈ ట్రాక్టర్ అమ్ముడు పోయినట్టయితే ఆ డిస్క్రిప్షన్లో నుండి అలాగే టైటిల్ నుండి ఓనర్ నెంబర్ తీసేయడం జరుగుతుంది. ఇది గమనించగలరు. ఎట్టి పరిస్థితుల్లో ఓనర్ వాళ్ళకి మాత్రమే కాల్ చేయండి ఫ్రెండ్స్. మా నెంబర్కి అయితే కాల్ చేయకండి. ఏమైనా ఫొటోస్ ఏదైనా ఉంటే మాత్రమే పెట్టండి. అలాగే ఈ ట్రాక్టర్ యొక్క రేట్ చూసుకున్నట్టయితే 4,50,000 అని ఓనర్ అయితే చెప్పడం జరుగుతుంది. ఇంకా వెళ్ళి చూసుకొని మాట్లాడితే తగ్గే అవకాశం అయితే ఉంది. చూడండి ఫ్రెండ్స్, వెళ్ళి చూసుకోండి. అలాగే ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. పక్కన గంట సింబల్ వస్తుంది, దాన్ని యాక్టివేట్ చేసుకోవడం అయితే మర్చిపోద్దు ఫ్రెండ్స్. ఇంకా మరో వీడియోతో మీ ముందుకు వస్తాను. అంతవరకు బాయ్.